వెల్కమ్ టు క్లియర్ ల్యాండ్ ప్రాపర్టీ ఛానల్. క్లియర్ ల్యాండ్ ప్రాపర్టీ ఛానల్కు మీకు స్వాగతం. అలాగే మొదటిసారి మా ఛానల్ విజిట్ చేసినట్టయితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేసి నోటిఫికేషన్ ఆల్ అని ప్రెస్ చేసుకోండి. ముందు ఏదైనా కొత్త వీడియో అప్లోడ్ చేయగా మీకు నోటిఫికేషన్ ద్వారా మెసేజ్ రావడం జరుగుతుంది. అలాగే ఈ వీడియోని ఎవరైతే ల్యాండ్ పర్చేజ్ చేయాలనుకుంటున్నారో మీ తోటి బంధువులు కానీ తోటి ఫ్రెండ్స్ కానీ వాళ్ళకు ఈ వీడియోని తప్పకుండా షేర్ చేయండి సార్. మీకు కాకపోయినా వాళ్ళకు చాలా ఉపయోగపడుతుంది. మనకు ఇప్పుడు ఏదైతే ల్యాండ్ విజిట్ చేస్తున్నామో ఈ ల్యాండ్ వచ్చేసి మనకు టోటల్ 8 acres సార్. ప్యాడీ ల్యాండ్ ఇది. మనకు నేషనల్ హైవే NH-150Aకి సెకండ్ బిట్ అవుతుంది ల్యాండ్ ఇది. మనకు NH-150Aకి 9 acres ఉంటుంది సార్. ఆ 9 acreకి ఈ 8 acres అటాచ్. మనకు హైవే నుంచి కూడా 15 feet అఫీషియల్ లక్ష రోడ్ ఉంటుంది ల్యాండ్కు. ఫుల్ వాటర్ ఫెసిలిటీ సార్ ఈ ల్యాండ్కు. తుంగభద్ర రివర్ నుంచి లిఫ్టింగ్ ఉంటుంది. 24 hours కరెంటు. ఫుల్ వాటర్ ఉంటాయి ల్యాండ్కి 24 గంటలు. మనకు ఈ ల్యాండ్లో టోటల్ 2 crops ప్యాడీ చేస్తారు. పర్ క్రాప్కి ఎకరాకు వచ్చేసి 12 నుంచి 13 బస్తాలు లీజ్ ఇస్తారు సార్. పర్ క్రాప్కి ఎకరాకు వచ్చేసి 12 నుంచి 13 బస్తాలు లీజ్ వస్తుంది. చాలా అద్భుతంగా ఉంటుంది సార్ ల్యాండ్ కూడా. మనకు సౌడు అలాంటిది ఏముండదు ల్యాండ్లో. మనకు హైవేకి వచ్చేసి కూడా సెకండ్ బిట్ అవుతుంది. నేషనల్ హైవే సార్ NH-150A అది. హైవేకి సెకండ్ బిట్ అవుతుంది ల్యాండ్ ఇది. ఈ ల్యాండ్ లొకేషన్ వచ్చేసి కర్ణాటక స్టేట్, రైచూర్ డిస్టిక్, సింధనూర్ తాలూకా, దడేసుగుర్ విలేజ్లోని సార్ ల్యాండ్ ఇది. మనకు సింధనూర్ తాలూకా నుంచి ఈ ల్యాండ్కు జస్ట్ 20 kilometers అవుతుంది. అలాగే సిరుగుంప తాలూకాకు వచ్చేసి 13 kilometers, మరియు రైచూర్ డిస్టిక్ వచ్చేసి 110 kilometers. చాలా అద్భుతంగా ఉంటుంది సార్ ఇన్వెస్ట్మెంట్ పరంగా కానీ లీజ్ పరంగా కానీ. అదే మనకు ఫస్ట్ బిట్లో 9 acres ఉంది కదా సార్. ఆ 9 acres వచ్చేసి 50 lakhs నడుస్తుంది సార్ రేటు. మనకు అదే బిట్కి అటాచ్ ల్యాండ్ ఇది. మనకు చాలా అద్భుతంగా ఉంటుంది ఇన్వెస్ట్మెంట్ పరంగా కానీ లీజ్ పరంగా కానీ. ఓనర్ గారు పర్ ఎకరా కాస్ట్ వచ్చేసి 12 లక్షలు చెప్తున్నారు సార్. ఎవరైతే ల్యాండ్ విజిట్ చేసి ఎవరైతే ల్యాండ్ కొనాలనుకుంటున్నారో వాళ్ళు ఓనర్ తోటే డైరెక్ట్గా మాట్లాడి ల్యాండ్ పర్చేజ్ చేయొచ్చు. ఫేక్ వీడియోలు ఈరోజు అప్లోడ్ చేసి రేపు సోల్డ్ అవుట్ అని పెట్టడం అలాంటివి మా ఛానల్లో ఫేక్ వీడియోలు అస్సలు పెట్టాం సార్. మనము ఏదున్నా జనరల్ ప్రాపర్టీ క్లియర్ టైటిల్ ఉన్న వీడియోలు మాత్రమే మా ఛానల్లో అప్లోడ్ చేస్తాము. ఫేక్ వీడియోలకి మా ఛానల్ ఎప్పుడూ ప్రోత్సహించదు.